ไม่เจอกันนาน คิดถึงจังเลย หลายคนก็คิดถึงบ่าวเสือมูฟออนไปโดนเลยนะ เห็นเงียบจังเลย ก็สวัสดีจ้า กินข้าวแลงกับหยัง ได้แกงซี้น แล้วก็คั่วผักใส่กิน แกงซี้นก็คืออ่อมเนื้อนะพี่น้อง หนาวบ่ในเมือง ทางพุ้นหนาวร้อน หนาวอยู่ เริ่มหนาวแล้ว หลายคนก็เห็นทุกๆเม้นแหละพี่น้อง เห็นทุกเม้นแล้วว่า เออ บ่าวเสือหายไปไหน เงียบจัง ตอบหน่อย ช่วงนี้ก็คือว่าแหละ มันก็สิเบิดปีละ ก็เคลียร์เวียกหลายสิ่งหลายอย่าง บวกกับโทรศัพท์หาก็เหี่ยได้สี่ห้ามื้อนี่แหละ โทรศัพท์เครื่องเสีย เสีย ก็เลยเอาของแม่มาใช้ชั่วคราวก่อน เสียดูแท้ เลยพัวพันกับเขา แล้วก็มาบวกกับเวียกใกล้สิฮอดเบิดปีใหม่แล้ว ใกล้สิสรุปปี เวียกปีหั้นแหละ ประจำปี ก็เลยบ่ค่อยมีเวลา บ่ค่อยมีหยัง บ่ได้อัปเดต ต่างคนก็ต่างมีหน้าที่เวียกงาน เออ เห็นโพสต์แวบๆอยู่ สิเบิดประจำปีแล้วก็มันไปเคลียร์เวียกหลายสิ่งหลายอย่าง เฮ็ดเวียกมาเฮือนแล้วก็เมื่อยแล้วก็เข้านอน ข้อยก็แต่ละมื้อก็เมื่อย สองสามมื้อมันเมื่อย รู้สึกเมื่อย ถ่ายคลิปก็ยังแทบคิดยังบ่ออกพี่น้อง คิดคอนเทนต์ยังบ่ออก พอแล้วข้าวแล้วน้ำแล้วเฮ็ดสวนล่ะ เริ่มเฮ็ดสวน เริ่มเฮ็ดสวนบ่ ปลูกหยังแหน่ ก็ปลูกผักปลูกหยัง มื้อนี้ปีนี้คือสิบ่ได้เฮ็ดถั่วดินดอก ปีแล้วเฮ็ดก็บ่ได้ บ่พอได้ เออ ปีแล้วเจ้ามาช่วงอัน หลังจากปลูกผักแล้วเลยเนาะ ปีแล้วเจ้ามา ข้อยยังพาเจ้าอัน ข้อยยังคิดเห็นอยู่ เวลาไปเถียงเทิงน่ะ พาเจ้าไปตัดอัน ตัดกิ่งไม้อันนี้ ตัดกิ่งไม้มาเฮ็ดข้างบักถั่วนี่ แล้วขับรถเข้าฮั้วนี่ ไปช่วงเดือน 12 หั่นล่ะ แม่น ช่วงใกล้สิเบิดปีใหม่ ใกล้สิเบิดปีใหม่หั่นล่ะ ของนะ เดือน 12 ปีกายนี่บ่ ปีใหม่เคาน์ดาวน์ไส ปกติได้ไปสังสรรค์กับหมู่อยู่บ่ อยู่กับครอบครัวแหละ กินกับครอบครัวอ้ายน้อง พี่น้องป้องปายมาเต้าโฮมกัน กินข้าวกินแซวกัน ส่วนหลายก็บ่ได้ไปไส ปีก็บ่ได้ไปไส แต่คุณยายสบายดีอยู่ แม่น เขานอนแล้วเด้ มันค่ำมาแล้ว อากาศมันเย็น มันหนาว แม่น แล้วก็นอน เป็นไดพ่อกับแม่เขาบอก พ่อกำลังเฮียนย่างได้ กำลังย่างไปได้ อ๋อ ให้เทื่อละหน่อย เพิ่น ตอนช่วงเพิ่นงานหน้าบ้านเพิ่นหั่นล่ะ อันนี้ก็ความของเพิ่นกับของน้องเพิ่นหั่นแหละ เฮ็ดกองบุญ เฮ็ดหยังแหละ หาหมอไปหยังแหละ เพิ่นก็มียาของเพิ่นมากินนำ ก็รู้สึกว่าตอนเพิ่นไปเพิ่นกลับมาเพิ่น สดชื่น เพิ่นแข็งแรงกว่าเก่า เพิ่นสดชื่น เพิ่นแข็งแรงกว่าเก่า อยากเฮียนย่าง อยากเฮียนย่าง ค่อยๆย่าง ได้ใช้ไม้ค้ำ หลัง จาก ค่อยย่าง ค่อยย่าง ค่อยบำบัดเพิ่นย่าง หลังจากไปบ้านมาสิว่าแล้วก็เนาะ ก็รู้สึกเพิ่นว่าดีขึ้น ขอให้เพิ่นสุขภาพแข็งแรง แข็งแรงไว้ เพิ่นไปเฮ็ดกองบุญให้น้อง ให้พ่อให้แม่เพิ่นเด้ น้องเพิ่นเฮ็ดกองบุญให้ แล้วเพิ่นไป อันนี้ก็ของบุคคลนั่นแหละ เพิ่นไปกลับมา เพิ่นรู้สึกว่าเพิ่นแข็งแรงกว่าเก่า แล้วเพิ่นแบบสดชื่นกว่าเก่า แบบคือห้าวหาญกว่าเก่าหั้นนะ จากที่ว่านอนติดเตียงอยู่ซื่อๆ อยากลุกย่าง อยากเฮ็ดหั่น อยากเฮ็ดนี่อะ เออ มีพี่หนึ่ง พี่อยู่เดนมาร์ก พี่ลิชา ลาวสิมาไทยทิตย์หน้ามั้ง ลาวว่าลองชวนบ่าวเสือมา จะพาไปเที่ยว ลงไปเที่ยวพัทยา เขาจะไปไหม ฝากถามหน่อย เพิ่น ลาวว่า บ่รู้จักว่ะ ชวนเจ้า ชวนเจ้าว่าไปได้บ่ เออ ไปเล่นไทย ไปเที่ยวพัทยากันไหม อะไรประมาณนี้ มีเวลามีโอกาส เดือนใดล่ะ ได้ไปบ่ เดือนใดล่ะ น่า ก็สิหลังปีใหม่พุ้นล่ะ หลังปีใหม่ตรุษจีนบ่ เบิ่งตรุษจีน ถ้ามันพักเวียกได้ก็ไปเล่นไปเที่ยวนำหั่นล่ะ ก็อยากไปอยู่ ไปเล่นไปผ่อนคลายหั่นล่ะ เบิ่งตรุษจีนก็คือพี่น้องเบิ่งหน้างานน่ะ ฮอดมื้อมันจะค่อยว่าได้เนาะ เผื่อมีงานมาซ้อนอย่างนี้ เฮาก็บ่สามารถรับปากล่วงหน้าได้นะจ๊ะ แม่น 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 ไปบ่ได้จะกลับไปเล่นกับลาว ไปเที่ยวกับลาวเลย เขาชวนอยู่ แต่ลาวก็อยู่ชัยภูมิแหละบ้านนะ ไปไหนสอบเงินสอบทองเจ้า โอ้ มันฮู้อยู่ ง่ายๆอยู่ อันซื้อหัวอาหารมาให้พันบ่กินเขา ทันได้ผสมอยู่ เดี๋ยวเขาว่าต้องเอาคลุกกับข้าวที่มันกินก่อน มันค่อยจะกิน ให้แต่หัวอาหารมันก็บ่กิน เออ ยอมรับว่ามันฮู้ความอยู่ ผู้อื่นเอิ้นมันก็บ่ขานตอบเด้ ถ้าข้อยเอิ้นอยู่ไสมันก็แล่นมา แต่มันบ่อยากค่อยอยากเข้าหมู่ มื้อค่ำนี่ก็พู้น ยายดุลไปนำเอาอยู่พู้น หม่องไปนำเอามื้อวานนี่อยู่พู้น กลางบ้าน ยังบ่คุ้นกับหมู่เทื่อติ ไปกับหมู่ใหม่เลย ต้อง ผูกอยู่กับกัน คุณแม่ว่า ต้องอยู่ไปนำกัน คุณแม่ว่า พ้อหมู่ใหม่แล้วไปหมู่ใหม่เลย ว่าแม่นผู้เจ้า คุณแม่ว่า ปลูกหยังแน่อยู่สวนผักซั่น บ่ทันได้ปลูก เริ่มปลูกผัก ปลูกหอมบั่ว กระเทียมนะ ซื้อเม็ด ซื้ออันเมล็ดมาเมื่อวาน ทันได้หว่านซ้ำ มื้อนี้ก็ไปหมก ไปเวียกแล้วก็มา โอเค พี่น้องเอ๋ย เป็นจั่งใดจ้า หายคิดถึงกันหรือบ่ เห็นแล้วนะคะ ยังอยู่ค่ะ ยังอยู่ เพิ่นก็สิบ่ไปไสจากพี่น้องไวว่าดอกจ้านะคะ เห็นหลายๆ เม้น แทบทุกคลิปนะคะ พี่น้อง เจ้าเม้นทุกเจ้า แทบทุกคลิป ก่อนสิบ่ได้โทรลมกับเจ้า หนึ่งมาโทรศัพท์เสีย คือเว้าหั่น แล้วบ่มีโทรศัพท์ใช้เทื่อ เอาโทรศัพท์แม่มาใช้ โทรศัพท์เจ้าสองเครื่องพุ้น โทรศัพท์มันเหี่ย ขับรถจักรแล้วเอาไปขนส่งไปเหี่ยตอนใดบ่ฮู้เมือ ทั้งสองเครื่องนะ เออ โอ้ กำลังกลับบ้าน มาฮอดบ้าน เอ้า กูลืมโทรศัพท์ไว้ไสบ่ ว่าซั่น มาค้นอยู่กระเป๋าก็บ่เห็น กระเป๋ามันไปเฮ็ดเวียกหั้นแหละ มาค้นถุงส่งก็บ่เห็น บัดนี้ โทรไปจั่งใดก็ติดอยู่ บ่มีคนรับสาย ก็ไปกลับไปเบิ่งซอกอยู่ห้องการก็บ่เห็นอีก แม่นล่ะ มันติด อันนี้โทรจั่งใดก็บ่รับสาย มันก็ปิดมือ ไปเขาปิดเครื่องทั้งสองเครื่อง ก็เลย โอ้ แม่นละ ต้องเหี่ยหม่องใดหม่องหนึ่ง น่าจะคิดว่าเหี่ยอยู่แถวทางกลับบ้านเนี่ย พอขี่รถจักรมาแล้วใส่ส่งนี่ ฟ้าวมาแล้วก็เลยเอาใส่ ธรรมดาใส่ จะมักใส่กระเป๋า กระเป๋าที่อันเอื้อยนั่นเอาให้ กระเป๋าใส่คอม เออ บัดมันสิเหี่ย บัดมันสิเป็นนั่นเป็นนี่ มันก็บ่ได้ยาก แป๊บเดียวบ่ได้ คืออันนี้ สแวป แม่น ไปส่งเฮีย บ่ฮู้เมื่อใดส่ำใด ไปฮอด ไปเฮียตอนใดยังคิดตัวเองเจ้าของอยู่ว่า โอ้ ไปเฮ็ดเฮียตอนใดวะ ก็เลยว่า เออ โทรเบิ่ง โทรเบิ่งมันติด แต่บ่มีคนรับ ก็น่าจะมีคนเก็บไปได้หั่นแหละ แล้วเขาจะน่าจะเข้าไปฮ้านไปเฮือนไปจั่งซี้ ไอโฟนมันก็ตามหาด้วยไอดี มันก็น่าจะง่ายนะว่าถึง เขาลบเด้ ลบไอคลาวด์ออกมันก็แล้วเลยเดี๋ยวนี้ ซุมื้อนี้มันเข้าฮ้านแล้วก็แล้วเลย แม่นเนาะ เขาลบไอคลาวด์ลบหยัง เขาก็บ่ได้ซอกหายาก บ่ได้นั่นคือเก่าละ บ่ได้ไปไสดอกพี่น้อง ว่างแล้วก็จึงได้โทรหา คิดฮอดกับแม่มา มาลิ้นแล้วก็โทรหา แชทหากันอยู่คือเก่า โอ้ บ่ไปไสดอก มีเวลาว่างจึงได้โทร แม่นอยู่ อีกอย่างก็ช่วงนี้ก็ เข้าใจ เข้าใจหลายคนอยู่เนาะ ใกล้สิเบิดปีละ มันได้สรุปเวียกหน้าเวียกเบิด ได้สรุปเวียกกันแล้วก็เริ่มต้นปีใหม่ เวียกใหม่ เวียกใหม่ตื่ม มันก็เป็นเรื่องธรรมดาเนาะ แบบว่าเขาเคยเบิ่งคลิปเบิ่งหยังเห็นแล้วก็นานๆ บ่เห็นเลย เขาก็เป็นเรื่องธรรมดาที่จะต้องถามหานะ หลายคนเข้าใจ พี่น้องเข้าใจ ว่า เออ คนที่ถ่ายคลิปด้วยกันเป็นไง อะไรสบายดีไหม ไปถึงไหนแล้ว บ่แม่นนอกใจแล้วบ่ บ่แม่นมีคนอื่นแล้วบ่จ้า อันนั้นเป็นสิทธิ์ของเขาเจ้าพี่น้องเอ้ย แต่เพิ่นก็ยังอยู่คือเก่า ยังคุยคือกันนี่ล่ะจ้า หลายคนเบิ่งก็ ขอบใจเอฟซีทุกคนที่ถามหา บ่ได้ไปไส เอาล่ะ ก็ขอบคุณนั่นแหละทุกคนที่เนาะคิดถึง อยากเห็นพวกเราสองคนนี่ ก็ขอบคุณหลายๆแหละจ้ะ อันที่กะเบิ่งความบันเทิงพี่น้องอย่าอินหลายนะจ๊ะเนาะ อย่าอินกับพวกนางหลายนะ บ่แม่นบ่ได้ดังใจแล้วก็สิมาปั่นว่า เออ พวกนั้นโน่นนี่ ทั้งนั้นเป็นอย่างนี้ ทั้งนี้เป็นอย่างนั้น บ่แม่นเด้อจ้าพี่น้อง ล่าสุดส่งมาหาข้อย ข้อยยังงง อ้าว ข้อยเป็นหยังอีกเนาะ เขาก็สิคิดฮอดนั่นแหละ เออ บ่าวเสืออย่าลืมอำมาลาเด้อ ได้ดีทุกมื้อนี้ย้อนอำมาลาแหละ เอ้า เขาเป็นหยังอีกแล้วเนาะ เขาว่า ได้ดีทุกวันนี้ย้อนอำมาลา เอ้า เพิ่นก็สิว่า อันลาวก็สิคิดว่า เออ เห็นเงียบไป เห็นมูฟออนไปโดนหยังประมาณนี้เด้ ก็เลยใส่คำถามแบบคำถามนี้นะขึ้นมา ตั้งคำถามนี้ขึ้นมา อะไรประมาณนี้ ข้อยละคิดว่า เอ้า ดีทุกวันนี้ย้อนอำมาลา คือข้อยก็มีเวียกงานการทำ ข้อยเฮ็ดอยู่ตัววะ ข้อยว่า คือในใจแล้ว แต่ก็บ่ได้ตอบหยังลาวหลาย ข้อยว่า เออ ก็เข้าใจในแง่ความคิดของลาว ลาวคิดว่าน่าจะข้อยจะเงียบใส่เจ้าที่บอกว่า เออ ต้องมีใหม่ ต้องไปทางอื่นทางใหม่นะ มัน ลาวก็บ่คิดกลับกันว่า เออ ทุกคนต้องมีเวียกหน้าที่การงานผู้ใดหั้นนะ ครับ ส่งมาถามจั่งซั้น ข้อยก็บ่พอใจหน่อยหนึ่งปานใดว่า เออ ได้ดีย้อนอำมาลา อย่าเว้า อย่าลืมอำมาลา ข้อยบ่มักฟังคำนี้เด้อ ข้อยบ่มักว่า เออ ผู้ใดจะต้องได้ดีย้อนข้อย ได้อิหยังได้ ข้อยบ่มักแนวนี้ ข้อยบ่มัก เออ ข้อยว่าได้ดีย้อนอำมาลา แล้วคิดบ่ออกว่าลาวสิเว้าหยังมา เอ้า ได้ดีย้อนอำมาลา ข้อยก็ว่า ได้อิหยังล่ะ บ่ฮู้ บ่เข้าใจในแง่คิดของลาวหั้นแหละว่า เออ ลาวคิดหยัง แต่ก็ขนาดโปรไฟล์รูปเพิ่นก็ยังบ่แม่นรูปเพิ่นละ เอาส่งมาหาข้อยว่า เอาผู้ใดเนาะ ฮู้เฟซบุ๊กข้อยได้จั่งใดอีก เขาว่า บ่ได้ไปไสดอก ยังคือเก่านั่นแหละพี่น้อง ว่าอาจบ่แน่ คันว่าเฮ็ดเวียกแล้วไว สรุปเวียกประจำปีไว บางเทื่อก็อาจจะลงไปหลิ้นนำ เทื่ออาจจะลง ก็หลายคนก็ถามอยู่ ถามโน่นนี่นั่น ถามหลายอยู่ ช่วง เดี๋ยวข้อยก็ต้องมานั่งตอบคำถามเขาเจ้าอยู่ อาจจะบางเทื่ออาจ คันถ้าเฮ็ดเวียกแล้วไว ถ้ามันบ่มีเวียกหลัก บางเทื่ออาจจะไปขึ้นเฮือนใหม่นำกับอันไอ้แก้วอะ บางเทื่อ อันนี้ก็พังเบิ่งหน้างานก่อน เวียกประจำ ลิตเด้ เป็นจังใดเดี๋ยวนี้ โอ้ย เริ่มย่าง สามก้าวสี่ก้าว เริ่มย่างเป็นตั้งแหน่งตั้งแหน่งแล้ว ซุมื้อนี้แฮงเป็นตาตี เออ ซุมื้อนี้แฮงเป็นตาตีกว่าเก่า มันเริ่มดื้อเด้ เริ่มบ่อยู่ซื่อ เรื่องย้านคน ถ้าพ้อคนแปลกหน้ามันก็ยังย้านอยู่เด้ ย้าน แต่เรื่องดื้อเรื่องซนน่ะ โอ้ย ว่าแต่บ่ยอมอยู่หม่องเก่า แหลงแต่ง แหลงแต่ง โอ้ย ได้ยินเสียงเพลงนี่โยย่องย่อง เออ มันได้แนวพ่อกับแนวแม่มันอีหลี มื้อคืนเนี่ย อุ้มแถวเฮือนอยู่ โอ้ย ว่าแต่ปล่อยลงหย่อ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 ง ได้ยินเสียงเพลง กกไม้กกตอกเด้ เป็นจังได กกไม้กกตอกบ่ บ่มีน้ำพด ว่าสิเข้าสะลอยที่สิเข้าไฟเดี๋ยวนี้ เห็นโทรข่อย ข่อยอยู่มุกอยู่ เห็นเพิ่นโทรไป ให้นี่เด้อ หินกับทรายอยู่กองอยู่นี่นี่ สิมาถมหลักเพิ่นน่ะ สิเพิ่นฝังหลักเข้าไฟสิทางก๊อก เพิ่นวางแผนเด้อ สิทางก๊อกหม่องหั่น แล้วก็เฮ็ดเป็นเถียง เถียงนั่งเล่นซุมแซวนี่น่ะ พออยู่เป็นเฮือนสวนประมาณนี้นะ แต่ข่อยก็ยังเฮ็ดหยังบ่ได้ ยังอ้อยเขาเต็ม แต่ก็มีเอื้อยลาวว่า เออ อยากได้ก๊อกน้ำก็บอกเด้อ เพราะมันเฮ็ดหยังบ่ได้ดอก เพราะมันบ่มีรถเข้าไปทาง บ่มีทางรถเข้าไปทาง เพราะอ้อยมันเต็ม เจาะน้ำก่อน เอาน้ำเข้าก่อน เอาน้ำเข้าแล้วก็บ่ได้ยาก เฮ็ดหยังปลูกได้ มันเริ่มเหี่ยวแล้ว ต้นไม้ก็บ่มีน้ำ เอาน้ำของเฮือนนั่นก่อน นั่นบ่แป๊บ เดี๋ยวมันตาย ปล่อยมันซึมๆ แหน่ ตาย ปลูกนะ สาวแสงนางแสงก็มีหมู่เพิ่นมาแต่อิหยังวะ นครพนม มาแต่ไส มาแต่นครพนม มาเล่นนำ เพิ่นถามเพิ่นว่าอยู่โดนบ่ ประมาณอาทิตย์หนึ่งแล้วเพิ่นสิได้กลับ มารอบที่สองแล้ว มาเที่ยวบ่ มาเที่ยวมาเล่น มาเล่น มาเล่น ก็พอดีเพิ่นมีหมู่นอนอยู่เฮือน นอนอยู่บ้าน สรุปแล้วบ้านในก็เป็นนางแสงอัน เป็นผู้จัดการหั่น เป็นเจ้าของเฮือน ก็ดีคือกัน เฮือนเนาะ เฮือนจะบ่ได้ว่างเปล่า แล้วก็มีคนเมี้ยนคนอยู่ แม่น มีคนอยู่ เพราะว่า เฮือนมันก็บ่เศร้าหมอง คันมีคนอยู่ แม่น แม่น ดีสุดๆ เป็นเรื่องดี ตอนแรกอะของคุณแม่ว่าสิบ่มาอยู่ มาพี้ จั่งใดก็สิอยู่บ้าน เพิ่นเคยอยู่บ้านเด้ ข้อยก็เลยต่อเติมออกไปนะ เฮ็ดต่อเติมห้องกระจกออกไป ห้องน้ำในโต มีครัวในโต บัดเพิ่นออกมาอยู่พี้ก็ติดอยู่พี้แล้วบัดนี้ ติด มันอีกอย่างมันก็บ่ง่าย บ่มีขี้ฝุ่น แล้วก็บ่ได้มีความวุ่นวายหยังมากมายเด้ ตื่นมาก็มีแต่แนวเฮ็ดเนาะ อยู่ฮั้วอยู่สวน แล้วก็ติดอยู่พี้ เพิ่นสิเข้าไปนอนแต่วันศีล ทุกศีลนี่สิเข้าไป เข้าไปไหว้พระ เป็นได้เวียก เห็นหาวตั้งแต่เจ้าโทรมา เห็นหาวสามเทื่อ สามหาวเลย คือว่าแล้วเวียกเจ้ามันก็บ่ได้ใช้กำลังเนาะ มันก็ใช้แต่สมอง ปานบักแก้วถ้ากลัว กูบ่ได้เมื่อยดอกร่างกาย กูบ่ได้เมื่อย บ่ได้เสียเหื่อเสียแฮงดอก กูปวดหัว กูสิเป็นประสาท เพิ่นว่า แต่ละมื้อกูสิเป็นประสาท ลางเทื่อหลงๆ ลืมๆ เพิ่นว่า มันช่วงนี้แหละ ช่วงที่ยุ่งเวียกบ่ว่าแต่ไผ ช่วงประจำ ใกล้สิฮอดท้ายปีอะ มันต้องยุ่ง สรุปเวียกกันแบบ โอ้ บางเทื่อข้าวสวย บางเทื่อก็กินพวกบ่าย 3 จึงได้กินข้าวสวย บางมื้อนะ นั่งอยู่กับคอมเฮ็ดเวียกแบบสรุปเวียก แก้เวียกเก่า เวียกใหม่เพิ่มมาใหม่ มันต้อง หัวหน้ามันก็ต้องสรุปเวียกประจำปีให้มันแล้ว ทุกคนก็ช่วงยุ่งแหละช่วงนี้นะ ท้ายปีมันยุ่งเบิด นางสีก็ขึ้นมามื้อนี้บ่จักเลย ตอนนี้เบิ่งคลิปพวกนางอยู่ แล้วไปไสซะ ลงไปหาย่า ลงไปหาย่า บ่แม่นลงไปบอกย่ามาผูกแขนบ่ ผีอยากกินฮีตกินคอง สิฆ่างัวคือฆ่าหมูละ บ่ฮู้คือกัน บ่ฮู้มื้อคือกันว่าพวกนางจะผูกแขนมื้อใดนะ แต่นางก็บ่ได้บอก แต่นางว่าปีใหม่ เพิ่นขายหมูเพิ่นละ ขายไปแล้ว ลงล็อกใหม่แล้ว โอ้ ลงล็อกใหม่แล้ว ได้เห็นกำไรกำไรอยู่อะ กำไรมันก็บ่หลาย นิดๆ หน่อยๆ น่ะ ช่วงบ่าวอ้อยขายนี่ก็มันก็แทบบ่มีกำไรเลย หมูบ่เป็นราคาคือว่า ขายช่วงมันบ่เป็นราคา มันพอขายเด้ คันบ่ขายก็ได้ มันพอขายแล้วก็ต้องได้ขาย บาดนี้พ่อใหญ่เลิน พ่อใหญ่เลินลาวก็สิเฮ็ดฟาร์มหมูอยู่กลางทุ่ง ลุ่มสวนลงไป เพิ่นสิเฮ็ดฟาร์มหมู อย่างพ่อใหญ่เลินลาวก็เข้าใจอยู่ เพราะว่าลาวไปไทยลาวก็ไปเลี้ยงหมูเด้ เลี้ยงหมูขุนขายอยู่ไทยก็หลายปีเนาะ มาแล้วเพิ่นก็อยากเฮ็ด เพิ่นสิลองเฮ็ดเบิ่ง เฮ็ดอยู่ไสนะ เฮ็ดเถียงนาลาวพุ้น บ่ เทิงขึ้นมาอีก ลุ่มข้างอันนาใหญ่เขาสาวันนี่ล่ะ โอ้ ก็ไคกว่าอยู่ซื่อๆ เนาะ หาแนวเฮ็ดนะ เฮ็ดได้ก็ดี ขี้มันน้ำมัน ขี้มันลงไปนาให้เข้าของทางงานเนาะ แม่เพิ่นคิดว่านั้นไว้นั่นแล้ว เพื่อใส่ขี้มันก็เฮ็ดปุ๋ยทำนาต่อ รับช่วงทำนาต่อ คันซื้อข้าวกระสอบละ 25 บาท 30 ตอนแรกกับนางน่ะนอนเลยเด้พี่น้อง นางขึ้นนอนแล้ว เพิ่นนัดเขานะ เพิ่นนัดเขาตั้งแต่เขาบ่ทันได้ เขานอนอยู่ในรถ เขามาอ่าน เพิ่นอ่านแชทอีกเทื่อหนึ่งจนฮอดบ้านแล้ว เพิ่นน่ะทุ่มหนึ่งจะได้โทรมาเด้อ บัดจนทุ่มหนึ่ง 10 ซาว 13 14 จ้ะ ข้อยก็เลย กินข้าวอาบน้ำอ่ะ โห เลยเวลาแล้ว ข้อยก็เลยว่า เออ สินอนละ คันบ่โทรมาก็สินอนละเด้อว่า ซะส่วนมากก็จะเป็นคน จะเป็นเพิ่นเด้พี่น้อง หลายคนว่าโทรไปหาเขาสิ โทรไปหาเขา ทักไปหาเขา พี่น้องเข้าใจอยู่นะ เคยถามเพิ่นอยู่เนาะ ว่าจะ เออ ข้อยยามว่างๆ ข้อยโทรไปได้บ่ เพิ่นเว้าเองว่า เออ มีอิหยังเดี๋ยวจะโทรมา หรือว่าจะทักมาเอง โทรมาเอง เพราะฉะนั้นเราก็อยู่เป็นตัวของตัวเองแบบนี้แหละ เพิ่นเดี๋ยวมีหยังเพิ่นก็โทรมาเนาะ หรือว่าถ่ายคลิปโน่นนี่นั่น เพิ่นก็สิโทรมาบอกเนาะ แชทมาบอกเนาะ ครับ อีกอย่างอำมาลาก็บ่ฮู้เวลาว่างส่วนตัวของเพิ่น ช่วงใดเวลาใดหั้นเด้ แต่เพิ่นน่ะ เพิ่นสิฮู้ เพราะเพิ่นเคยมาอยู่กับอำมาลาเนาะ ว่าเวลาไหนว่างของ เป็นเวลาว่างของอำมาลานะพี่น้อง เพิ่นก็จะฮู้เนาะ จริงๆ ก็เคยบอก เคยถามเขานะ ฉันโทรไปหาเธอทุกวันได้ไหม ละประมาณ อำมาลาเคยถามนะ เออ ห็นแต่หลายคนว่า เห็นเขาเงียบ โทรไปเลยนะ โทรไปเลย ก็อยากโทรอยู่ บางเทื่อก็ทักไปนะคะ เข้าใจค่ะทุกคน เข้าใจอำมาลา ขอบคุณนะคะ ใจนะ ที่เนี่ย อะไร ยังอยู่คือเก่า บ่ถิ่มบ่ปะไปทางใดดอก บ่ถิ่มบ่ปะนะจ๊ะ เพิ่นบ่ถิ่มบ่ปะเลยพี่น้อง ถามนางพี่ ซุมเจ้าต้องถามข่อย ว่าสิถิ่มสิปะลาวบ่นะคะ เหมือนที่เพิ่นเว้าประจำนี่เนาะ เคยไลฟ์สดเพิ่นก็เว้าอยู่ แต่สงสารอำมาลา สงสารผมก่อนดีไหม อะไรประมาณนี้นะ หลายคนก็ว่า บ่าวเสือทรงผมหลีกตรงแบบนี้ดูเหมือนเด็กอายุ 20 ปลาย คุยกับยาย 50 อะไรประมาณนี้ จ้ะ กัด แต่ก็ผมตรงมันโอเค ดูดี ข่อยว่าดูดี เป็นไงจ๊ะทุกคน หายคิดถึงคาราวาจ้านะคะ หลายคนก็ว่าให้เพิ่นเนาะ อัปเดตการชะโน่นนี่นั่น ไปโน่นไปนี่ เพิ่นกับพี่น้องเพิ่นถ่ายคลิปนำนางก็บุญพอตายแล้ว ใส่เพิ่นไปนั่งถ่ายคลิป นั่งกินข้าว หรือไปหั้นไปนี่ เพิ่นแทบจะบ่มีเวลา คือเลิกตื่นมาไปงานไปเวียก ทำงานเสร็จกลับมาบ้านก็เย็นแล้ว ก็อยู่กับครอบครัวค่ำแล้ว มืด อาบน้ำนอน ไม่มีเวลานะ เขาไม่ได้ทำยูทูบเหมือนอำมาลา เขาจะได้มีเวลา ฉันต้องถ่ายคลิปนู่นนี่นั่น ฉันต้องทำนู่น ฉันต้องไปนี่ ฉันต้องถ่ายคลิป อัปเดตนู่นนั่น โอ้ย พี่น้องเพิ่นเว้าหลายเทื่อละ โอ้ย ถ่ายคลิปให้ดีพอตายแล้ว อย่างประมาณนี้นะ เพิ่นเว้าใส่อำมาลาเด้อ เพิ่นเว้าใส่อำมาลา ลางเทื่ออำมาลาก็ตีเพิ่นเด้ ลางเทื่อก็ถ่ายนั่นถ่ายนี่ มันบ่โอเคแล้วก็เว้าให้เพิ่นน่ะเด้ เข้าใจ เข้าใจเพิ่นนะคะ ก็แม่นอยู่ เพิ่นถ่ายนำนี่ก็ดีแล้วเนาะ จากเมื่อก่อนเพิ่นก็บ่ได้อยากเข้ากล้องช่องใด เพิ่นบ่ได้คิด นอกจากลักถ่ายเอาน่ะได้อยู่ ลักถ่าย ไปเลเซอร์ ข้อยก็ไปเลเซอร์ เมื่อก่อนขนข้อยหลายๆ ไปเลเซอร์ ไปเข้าคอร์ส มันก็ยังเกิดคือเก่าอยู่ แล้วก็สิไปอันไหน ไปฉีดโบท็อกซ์ ตีนหมากับตีนหมูเต็มอยู่นี่มันนะ ข้อยจนบ่กล้ายิ้มใส่กล้อง เพื่อได้ผัวนำบ้านนำเมืองหั่นเด้ เพื่อได้ผัวนำ คือนางสี นี่ สิบ่ได้มีตีนหมา เจ้าว่าเจ้าบ่ได้ตากแดด เจ้ายังว่าเฮ็ดงานในห้องแอร์ อยู่ในเมือง บ่ได้ถืกแดดถืกลมแต่ละมื้อ มันย่อมแตกต่างกัน นี่ ข้อย บ่ได้ว่าอิหยังนะ ข้อยว่าก่อนสิมีเม เอฟซีสิเม้น ข้อยว่าอยู่ เม้นถาม ข้อยว่าอยู่พุ้น ข้อยยังดำ ข้อยยังแหลกอยู่ เนาะ ว่าจะเอามา 3-4 มื้อก็ยังเปลี่ยนสีเลย คือกะปอมเลยแหละ แม่น คันยังสิมาอยู่แบบประจำหั่นนะ เอาส่ำนั้นบ่ ข้อยก็อยากนอน ข้อยเมื่อยเพลีย มาจนหลับมาตลอด เจ้าแหละสิเมื่อยเดินทางแหละ นั่งรถนั่งลา เดี๋ยวสิไปฮอดสวรรค์ก็เมื่อยแล้ว ยังข้ามไปมุกดาหารอีก เมื่อยไปเอง มี ข้ามไปเอาอยู่มุกเลยพุ่นน่ะ อยู่ฝั่งพุ้น เออ เห็นเม้นอยู่ เขาตอบเม้นบางคำนี่ เม้นแรก เขาเจ้า อำมาลาใช้เงินนะ ไม่คิดใช้เงินนะ เรื่อยๆ ไม่เหมือนเจ๊สี จ้า ใช้หน้าเฮ็ดหยังล่ะ เออ ใช้เงินอย่างนานๆ เทื่อไปพี่น้อง นานๆ โอ้ย จักเดือนแล้ว เฮาก็ไป ใช้เงินจ้า หาเงินใช้จ้า ก็หาเงินมาเพื่อใช้เจ้าของล่ะ แม่น ซื้อ แล้วลูกเต้าเหล่ากอก็บ่มี ซื้อก็บ่ ได้ แต่ว่าสิมีความสุขก็เฮ็ดให้ตัวเอง เฮ้ย หลายคนเห็นว่า เออ ทำบ้าน สิเว้าเรื่องนี้แล้วพี่น้อง เห็นหลายๆ เม้น ทุกเม้น เออ ทำบ้านเป็นของตัวเอง อันนี้ทั้งสายตรงก็มีเนาะ ทั้งคุยสายตรงกับอำลำ ทำบ้านเป็นของตัวเองนู่นนี่นั่น พี่น้อง การจะมีทำบ้านขึ้นมาได้นะ มันไม่ใช่เรื่องง่ายนะคะ กระเป๋าอันหนักไหมคะ มีเงินกี่แสน ทำบ้านทุกวันนี้แค่หลักหมื่นมันสิเป็นเถียงนาน้อยจ้า บ้านบ่าวแก้วก็ยังหลักแสน หลักล้านอะนะ เฮ็ดพอได้อยู่ได้หยัง ราคาเป็นล้านนะ ถ้าเขาเฮ็ดน่ะมันแล้วไปแต่ดนแล้วพี่น้อง ความคิดของนาง นางเกิดในครอบครัวใหญ่ก็จริงเนาะ นางเคย เขาอยู่กับครอบครัวใหญ่ นางก็แบบว่า ลูกเต้าก็บ่มี ผัวเผลอก็บ่มี เออ อยู่กับลูกกับหลานก็เฮ็ดนำกันไป ประมาณนั้น อยู่นำกันไป อยู่แบบอบอุ่นประมาณนี้ ก็เข้าใจอยู่ หลายคนก็แนะนำ เออ ก็แม่นของเขาเจ้าอยู่ ออกมาอยู่เป็นส่วนตัวแล้วมันก็สะดวกสบาย มีความสุข แม่นอยู่จ้า นะ จะพยายามจ้ะ จะพยายามจ้ะ เออ เฮ็ดปีละ 20 หลัง มันมีเงิน มันผู้ใดสิบ่อยากเฮ็ดมันก็ล่ะ แม่น หาเรื่องเดียวตาม แม่น แม่น แต่มีเงินนี่แหละ บ่ว่าแต่ไผดอก มันมีเงินผู้ใดก็อยากสร้างอยากสาเบิดหั้นล่ะ เฮ็ดเป็นของตัวเองเบิดแหละ มันย้อนว่าบ่มีเงินนี่แหละ เนาะ อย่างอยู่บ้านนะ บ้านนอกเฮานี่ เจ้ามาเจ้าคิดแนวใดอะ การที่จะหาธุรกิจสักอย่างหนึ่งเป็นส่วนตัว ธุรกิจเป็นของตัวเองเฮ็ดนี่ เจ้าว่าเฮ็ดหยังดี อยู่บ้านนอกแบบข้อยนี่ คิดบ่ออกคือกัน นั่น มันบ่คือในเมืองเด้ คนละฟีลเลยได๋ การมองเนาะ การมอง การหาธุรกิจทำอะไรสักอย่างหนึ่งเนี่ย ค้าขายบ่ ค้าขายก็ค้าขายก็พอปานนั้น ร้านเขาปิดเปิด ปิดเปิดจักร้านเลยอยู่ในบ้านเนี่ย มันขายขนม ขายเหล้า ขายเบียร์ มันบ่คือในเมือง คันผู้ซื้อก็มีแต่ผู้เซ็นนั่น ก็อย่างขายในตลาดก็บ่ได้ 20 บาท เขาก็ยังว่ามันแพงในบ้านนอก เขาบ่ได้มีเงินมาซื้อมาฟุ่มเฟือยคือเฮาเด้ ขายหยังก็ได้ เออ มันแต่นอนถ่าตายเนี่ย มันเฮ็ดหยังก็บ่ได้ มันคนละฟีลคนละอย่างเลยพี่น้อง อย่างอยู่ประเทศไทยเนาะ เฮ็ดหยังมันก็ปลูกผักปลูกหญ้า มันก็มีตลาดส่งเนาะ ตลาดส่ง ส่งตลาด อิหยังประมาณนี้นะ อันนี้ส่งตลาดให้ผู้เมืองปากซองก็มันใกล้เสมอล่ะ คันปลูกผักปลูกหญ้าส่งก็ขายเนาะ ขายแถวบ้านก็หยังก็ ส่วนมากแต่ละเฮือนแต่ละครอบครัวเขาเจ้าก็ปลูกแต่พออยู่พอกินเด้ เขาเจ้าก็มีเฮือนสวนครัวกันทุกเฮือน เมื่อยเว้าเด้ นอน ตลาดเพิ่นก็เฮ็ดไร่เฮ็ดนานั่นแหละ เฮ็ดแต่พออยู่พอกิน ใช้ชีวิตไปวันๆ แบบอยู่พออยู่พอเพียงนะ สิว่าแล้วก็ได้ บ่ได้แข่งกับสังคมใหญ่ เออ มันก็แปลกจริงนะ ยอมรับนะคะ ยอมรับกับเอฟซีที่ฮักบ่าวเสือก็ยอมรับว่าหลายอยู่ หลาย พอบ่าวเสือเงียบ เอฟซีก็สิเงียบ โทรศัพท์นางนี่ก็สิค่อยเงียบเด้ เออ เงียบไปทีละหนึ่ง สอง สาม เออ ในช่วงเวลาที่มีแต่เจ้า เจ้าก็ โว้ย ปึ้งปัง ปึ้งปัง แนะนำนู่นนี่นั่น ให้ความรู้นู่นนี่นั่นจ้ะ ไป สิมานั่งยิ้มใส่กล้องอยู่นี่บ่จ้า หือ ฉันอยากนอนนะ อ้าว นอนแล้ว 2 ทุ่มละ มื้ออื่นตื่นเช้าไปเวียกอีก จั่งใดก็ขอบคุณเด้อ เอฟซีทุกคนหลายๆ ที่ยังติดตามหั่นล่ะ ที่ยังถามหาบ่าวเสือ บ่าวเสือมีเวลาก็สิได้โทรหาอยู่ คือเว้าแหละ เว้าแต่ฮู้จักอำมาลาแหละว่า เออ คันข้อยมีเวลาแท้ๆ ข้อยสิโทรหา สิแชทหา แต่ว่าเรื่องติดต่อพัวพันก็ยังติดต่อหั่นล่ะ แต่ว่ามันเวียกประจำปี เวียกท้ายปีมันเวียกหลาย เพราะว่าแต่ถ่ายลงถ่ายเวียกท้ายปียากหลาย มันต้องได้เคลียร์เวียกเก่าออก แม่น ยามเพิ่นว่าง เพิ่นมีเวลา เพิ่นก็ทักมาโทรมาดอกพี่น้อง เพิ่นก็สิมาจู้จี้เซ้าซี้ซุมื้อ มันก็บ่แม่นเนาะพี่น้องเนาะ ข้อยบ่มักอันนั้นเรื่องถามจู้จี้ บางทีเฮาเฮ็ดเวียกมาเมื่อยๆ เอ้ย เป็นจั่งใดวะ เฮาก็เฮ็ดเวียกเมื่อยแล้วหั้นนะ มันสิมาแบบ ก็เข้าใจอยู่ว่าเอฟซีก็เป็นห่วง บางเทื่อ แม่น ขนาดเฮ็ดแล้ววันนี้แชทมาหายังบ่มีเวลาตอบ เข้าใจอยู่ หลายคนเพิ่นก็แบบว่า ออกฮอดก่อนฮะ อันนั้นนะ ออกโตแทนเฮาเด้ เออ เป็นห่วงอำมาลา เข้าใจอยู่จ้า อ่ะ สำหรับนี้พี่น้องบ่ไล่อย่าห่างรถนะจ้า สวัสดี กู๊ดไนท์ นอนหลับฝันดีทุกท่านนะคะ สวัสดี